ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างตา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ล่ะแม่ตู้ ยามมื้อเช้าอากาศเย็นครับ อากาศเย็นสบายๆ ครับ ได้เสื้อกันหนาว ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าประมาท อย่าการ์ดตก แม้นฝนจะตกลงมาน้อยหนึ่งก็อย่าชะล่าใจ อย่าประมาท ย้านเป็นหวัด เป็นไอ เป็นไข้ เป็นหนาว ดูแลสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำครับ หอบเอาข่าว ข่าวอุทาหรณ์สอนใจ ได้ขาตุเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ 25 องศาครับ 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 0 เปอร์เซ็นต์ครับ 0 เปอร์เซ็นต์ ทางศรีเชียงใหม่ มีเมฆเป็นส่วนมาก บ้านเฮาครับ เอิ้นว่าฝนตกแฮงบางจุดบางหม่อง บางหม่องก็ตก บางหม่องก็บ่ตก ริมมาลอกปอกแปก บ่พอได้น้ำ บ่พอได้น้ำได้หนอง เพิ่นว่าประมาณนั้น บางหม่องตกแฮงขนาด หลายจุดหลายอำเภอหลายพื้นที่ตกแฮง บางหม่องบ่ตกครับ เช้ามื้อนี้โอกาสฝนตกยามมื้อเช้า 0 เปอร์เซ็นต์ครับ แต่ว่าช่วงประมาณ 10 โมงเช้า 10 โมงเช้าเป็นต้นไป ทางศรีเชียงใหม่ โอกาสฝนตก 45 เปอร์เซ็นต์ครับ 45 เปอร์เซ็นต์ แต่ว่าเริ่มตั้งแต่ 7 โมงกว่าๆ ก็ริมมาลอกปอกแปก จุดใดก็บ่ฮู้จักละ อยู่ในพื้นที่ศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกันทางศรีเชียงใหม่ เวียงจันทน์ ตุ้มโฮมฮักแพงแบ่งปันครับ ฟัง 96.5 คือกันพร้อม โอกาสฝนตกส่ำๆ กัน อุณหภูมิยามมื้อเช้าเวียงจันทน์ ศรีเชียงใหม่ท่อกัน 25 องศาเซลเซียส เอาละครับ เป็นจั่งใดก็อย่ากันตามสภาพดินฟ้าอากาศ ลูกเขยหล้ามาคือเก่า มานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ พี่น้องเวียงจันทน์ฮู้จักดีปานหยัง คันอยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ไปเอาอยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่น นอกจากนั้นเวชภัณฑ์ยากาโนปอกซอฟตี้ จำกัด ทุกอย่างทุกแนวครับ สรรพคุณพี่น้องฮู้จักดีปานหยัง กรรมกรแบกหามฮู้จักคัก กาโนกับปอก หรือว่าอาบน้ำยามใดใส่สบู่ซอฟตี้ ทั้งสามสูตรสามสีครับ พี่น้องฮู้จักดี สรรพคุณของสบู่ซอฟตี้ฮู้จักคัก ยาถ่ายพยาธิไวโซนิกก็ฮู้จักดี สามก๊กดาบ 500 แบบแคปซูลกินง่ายก็ฮู้จัก ทุกร้านขายยาทั้งเวียงจันทน์มีขาย หาซื้อง่าย เวชภัณฑ์ยากาโนปอกซอฟตี้ จำกัด แต่ว่าอยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ พ่อตู้แม่ตู้ พ่อปู่แม่ย่า ซื้อไปให้กำลังใจลูกใภ้ ซื้อเตรียมรับเอาลูกใภ้คนใหม่ครับ นี่พ่อปู่แม่ย่าเพิ่นจะมีดองเด้ พ่อปู่แม่ย่าครับ เพิ่นจะเตรียมรับลูกใภ้คนใหม่ ซื้อแหวนให้วงใหญ่จักหน่อย แล้วก็ซื้อสร้อยเส้นใหญ่จักหน่อย หรือว่าพ่อเฒ่าแม่เฒ่าเตรียมรับลูกเขยคนใหม่คือกัน นี่ลูกเขยหล้า ลูกเขยหล้าเพิ่นว่า อย่าลืมอยากได้คำจักเส้น มัดแขนเอาลูกเขยหล้าเพิ่น ไปเอาอยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ทองเพิ่นแฮงแพงพี่น้อง บาทหนึ่งมื้อ 50,000 กว่าบาท ปาดโธ่ แพงคักแพงแน่ เพราะฉะนั้นอย่าลืมเด้อ อยากได้คำเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ ไปมัดแขนลูกใภ้ ไปมัดแขนลูกเขย อย่าลืมไปเอาอยู่ร้านขายคำ แม่กองแพงคำผิว ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันอาทิตย์ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เปิดคลินิกบริการพี่น้องตามปกติ ภาคเช้า 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ไปใช้บริการคลินิกนายแพทย์จามิกร อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ แวะไปฉีดได้คลินิกนายแพทย์จามิกร อยากขอใบรับรองแพทย์ ไปสมัครงานไปขอได้ อยู่คลินิกนายแพทย์จามิกร ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้เปิดตั้งแต่เช้า 8 โมงครึ่ง วันอาทิตย์ฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ออกจากคลินิกนายแพทย์จามิกร อยากได้ซี้น อยากได้เนื้องัว ไปลาบไปก้อย ปิ้งย่าง ซอยแซ่ต้ม หยังกะอย่า เนื้อก้อย เนื้อลาบ เนื้อต้ม เนื้อปิ้ง เนื้อย่าง ซุมแซวกันฉลองวันคล้ายวันเกิดไป ใช้บริการอูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันพร้าว บริการอย่างเต็มพิกัดอยู่แล้ว ออกจากอูดเนื้อสด ไปบ้านหัวทราย อยากได้หนังไปฉาย อย่าลืมแอร์ภาพยนตร์บ้านหัวทรายครับ บริการสามหน่วย หนังสามหน่วยของแอร์ภาพยนตร์บ้านหัวทราย พร้อมรับใช้พี่น้องทุกทิศทั่วไทย หนังเก่าหนังใหม่มีให้เบิด ราคาเป็นกันเอง ออกจากบ้านหัวทรายเดินทางต่อ เข้าสู่พื้นที่เมืองท่าบ่อครับ ลูกหลานจบ ม.3 จบ ม.6 อยากเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย แล้วเวียกแล้วการแล้วงาน พาลูกพาหลานไปสมัคร หรือว่าชวนหมู่คณะไปเรียนนำกัน หม่องเดียวกัน จบ ม.3 เรียนต่อ ปวช จบ ม.6 เรียนต่อ ปวส หรือว่าจบมา 2 ปี 3 ปี 4 ปี 5 ปี ตั้งหลักใหม่ คิดได้ ไปเรียนใกล้บ้าน ประหยัดค่าใช้จ่าย กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ แต่ว่าพี่น้องลูกหลานบ้านเฮาเจ้าข่อยขับรถจวดจวดจาดจาดครับ ขับรถจวดจวดจาดจาด ขับเร็วครับ ขับช้าสารพัด ย้านเกิดอุบัติเหตุเพศภัย ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ให้ลูกให้หลานจักหน่อย 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท อย่าประมาท ความตายแขวนคอทุกบาดย่างพี่น้องเอ้ย บ่อยากเห็นบ่อยากพ้อ ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 นอกจากนั้นครับ สำหรับพี่น้องคนสวนยาง นาโนพลัส บิ๊กซันครับ นาโนพลัส บิ๊กซัน น้ำยางบ่ไหล ไหลบ่ดี ไหลบ่คัก หน้ายางแข็ง หน้ายางตาย ใช้นาโนพลัสกับบิ๊กซัน มีจำหน่ายขายกันอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง มีจำหน่ายขายกัน นอกจากนั้นสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ ซุมแซวกันฉลองวันเกิด มื้อแลงมีร้านคาราโอเกะ มีคาราโอเกะให้ฮ้องพร้อมเรียบร้อย ไปออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ สวนอาหารครบวงจรสไตล์เกาหลี ไปใช้บริการออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าไป เดินจอดรถกว้างขวางสะดวกสบายหายห่วง มีสวนน้ำให้ลูกให้หลานเล่นพร้อม พ่อแม่นั่งท่า กินข้าวแลงซุมกัน ฉลองวันเกิดพร้อม แต่ละซุม แต่ละซุม บ่ต้องคิดยาก ไปออนซอนบ้านคาเฟ่ ทางบ้านโคกหนองแวงครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 25 องศา ศรีเชียงใหม่ เวียงจันทน์ 25 องศา ท่อกันทุกอย่างทุกแนว ไปทางผาตากเสื้อครับ ผาตากเสื้อเดี๋ยวนี้เท่าไหร่ครับ เย็นกว่าภาคพื้นดิน ผาตากเสื้ออยู่ที่สูงยอดภูผาตากเสื้อ 23 องศาเซลเซียส หนาวเย็นกว่าภาคพื้นดิน 2 องศาครับ โอกาสฝนตกยามมื้อเช้าประมาณ 7 โมงกว่าๆ 20 เปอร์เซ็นต์ ช่วงบ่ายประมาณ 40 เปอร์เซ็นต์ครับ มีฝนรินฝนตกตลอดเบิดมื้อ อยู่ทางผาตากเสื้อ แต่ว่าตกค่อย ตกบ่แฮงปานใด ประมาณ 20 40 25 อยู่ตลอดตั้งแต่เช้าจนฮอดค่ำครับ นี่คือทางผาตากเสื้อ จากผาตากเสื้อไปทางภูเรือครับ ภูเรือว่าจั่งใด ภูเรือทางจังหวัดเลยครับ ท่อกันกับผาตากเสื้อ เช้ามื้อนี้ 23 องศาเซลเซียส โอกาสฝนตกอยู่ประมาณ 10 โมงเช้าหาบ่ายโมงครับ 10 โมงเช้าหาบ่ายโมง นี่คือโอกาสฝนตกถึง 50 เปอร์เซ็นต์ ทางภูเรือและก็ผาตากเสื้อแตกต่างกัน ยอดภูคือกัน แต่ว่าแตกต่างกัน ฝนตก ทางผาตากเสื้อรินมาลอกปอกแปก ตกอยู่เบิดมื้อ มื้อนี้วันอาทิตย์ตกเบิดมื้อ แต่ว่าภูเรือตกช่วง 10 โมงเช้าหาบ่ายโมงครับ นอกจากนั้นก็ค่อยลง ค่อยลง ประมาณนั้น เอามาเว้าสู่พี่น้องฟังจักหน่อย ความแตกต่างโลกใบเดียวกัน ไปทางญี่ปุ่น หม่องผู้ใหญ่วิชัยอยากไปเที่ยวญี่ปุ่น ผู้ใหญ่ใสพร้อม ผู้ใหญ่ตุ๊ คนรูปหล่อทางบ้านโนนสง่า ท่านกำนันผึก หัวหน้าทีม ว่าจั่งใด ทางญี่ปุ่นเดี๋ยวนี้ครับ 20 องศาเซลเซียส หนาวเย็นกว่าบ้านเฮา 5 องศาครับ โอกาสฝนตกยามมื้อเช้า 40 เปอร์เซ็นต์ นั่นคือทางญี่ปุ่น เดี๋ยวนี้ครับ 8 โมงกว่าๆ มีเมฆมาก ข้ามจากญี่ปุ่นไปเที่ยวทางยุโรป ผู้ใหญ่ม่วนบ้านฝาง นอนฟังวิทยุอยู่ในรถทุกเช้าเดี๋ยวเนี้ย นอนฟังวิทยุอยู่ในรถทุกเช้า ผู้ใหญ่ม่วนบอกว่าผู้ใหญ่พรลาวบ่เปิดหอกระจายข่าว ผมก็เลยนอนฟัง อ้ายก็นอนฟังอยู่ในรถ 96.5 อยู่ในรถ เย็นสบายสบาย เพิ่นว่า 9 องศาเซลเซียส นั่นคือทางสวิตเซอร์แลนด์ครับ อุณหภูมิแตกต่างกัน ทางยุโรปสวิต ทางญี่ปุ่น ทางภูเรือ ทางผาตากเสื้อ ทางบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ครับ อุณหภูมิแตกต่างกัน คนละอย่างคนละแนวในโลกใบเดียวกัน อุณหภูมิบ่คือกัน ปี 2005 โลกาสิไหวหวั่นเพิ่นว่า แม่นหรือบ่แม่น พี่น้องก็ลองพิจารณาเบิ่งกันแล้วกัน พ่อแม่ครูบาอาจารย์ พ่อตู้แม่ใหญ่สมัยโบร่ำโบราณเพิ่นบอกไว้ ปี 2005 โลกาสิไหวหวั่น ประมาณนั้น ร้องเป็นเพลงพุ้นนี่บ่แม่นธรรมดา แม่นบ่ อยู่ซื่อก็บ่เคยพ้อแผ่นดินไหวก็พ้อแผ่นดินไหวครับ น้ำท่วมบ่เคยท่วมก็ท่วม ประมาณนั้น โลกาสิไหวหวั่น ปี 2005 เพราะฉะนั้นก็ลองฟังไว้ นี่พ่อตู้แม่ตู้โบร่ำโบราณเมื่อ 40 ปี 50 ปี 60 ปีผ่านมา เพิ่นบอกไว้ว่าจั่งซั้น เอามาเว้าสู่กันฟังประจำเช้าวันที่ 20 เมษายน ปีพุทธศักราช 2568 ตรงกับวันอาทิตย์ แรม 8 ค่ำวันศีลน้อย เดือน 5 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าวันอาทิตย์ที่ 20 อมฤตโชคครับ ทำการมงคลทุกอย่างดี แต่ต้องเฮ็ดในเวลาที่เป็นมงคลจักหน่อย 6 โมงเช้าหา 7 โมงครึ่ง นี่ครับ ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ ทุกอย่างทุกแนว ยกเสาเอกเสาโท 6 โมงเช้า เดี๋ยวนี้ครับ ฮอด 7 โมงครึ่ง ฤกษ์ดี แต่ว่าช่วงประมาณเที่ยงหาบ่ายโมงครึ่งก็ฤกษ์ดีคือกัน ฤกษ์ก็ดีคือกันครับ เที่ยงหาบ่ายโมงครึ่ง ยามมื้อเช้า 6 โมงเช้าหา 7 โมงครึ่ง นี่ขึ้นเฮือนใหม่ จัดงานดองงานแต่งอะไรก็ว่ากันไป เปิดธุรกิจร้านค้าใหม่ ประมาณนั้น มื้อนี้ครับ ดี แต่ว่ามื้ออื่นวันจันทร์ 21 เมษาครับ วันจันทร์ 21 เมษาคือมื้ออื่น เปิดร้านเสริมสวยดีครับ เปิดร้านเสริมสวยผู้หญิงผู้หญิงดี เปิดร้านพยาบาลดี เปิดร้านเสริมสวยดี เปิดร้านขายเสื้อผ้าผู้หญิงผู้หญิงดี นั่นคือมื้ออื่น วันอังคาร 22 ห้ามทำการมงคลทุกอย่างทุกแนวครับ วันพุธออกปราบปรามจู่โจมทวงหนี้ ออกรบดี อ้าว ทางผู้กองเถียน พร้อมทีมงานวันพุธเด้อ ออกปราบปรามจู่โจมทวงหนี้ ออกรบดีปานหยัง นั่นคือวันพุธ แต่ว่า 24 25 26 27 3 มื้อต่อกันโลกาวินาศ ห้ามทำการมงคลทุกอย่างทุกแนว พี่น้องก็ลองพิจารณาเบิ่งตำรับตำรา พ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี บอกไว้ว่าจั่งซั้น หลายคนบ่เชื่อ หลายคนบ่ถือ เอาฤกษ์สะดวกดีกว่า ก็แล้วแต่ตามอัธยาศัย ไม่เชื่ออย่าลบหลู่ แต่ว่าลูกหลานเกิดมามื้อคืนครับ คลอดมามื้อคืน เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัว ว่าจั่งใดบักคำน้อย หลานสาวหลานชายเฮา ว่าจั่งใดไปฟังพร้อมกันครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาบักคำน้อยหลานชาย คลอดมามื้อคืนตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดยามมื้อคืนวันอาทิตย์ครับ หลานชายบักคำน้อยใหญ่ขึ้นมา นี่ดวงวาสนาเป็นสิ ท้าวเฮืองอย่าฟ้าวคุย ใจเย็นจักหน่อย ท้าวเฮือง ท้าวเฮืองอย่าฟ้าวคุย ท้าวหมอนพร้อม อีกต่างหาก ทางตลาดสวนมอน เงียบเงียบ เงียบเงียบ เอากาแฟด็อกเตอร์เจเงียบเงียบไว้ หลานชายบักคำน้อยดวงวาสนาครับ ใหญ่ขึ้นมามีความเจริญก้าวหน้าทางด้านสังคมครับ มีความเจริญก้าวหน้าทางด้านสังคม มีหมู่พวกเพื่อนฝูงหลายคัก มีการศึกษาดี มีความรับผิดชอบสูง เป็นคนมีเสน่ห์ เจรจาเป็นเลิศ การเว้าการจานี่เก่ง เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การช่วยเหลือ นี่คือดวงวาสนาบักคำน้อยครับ อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้จะมั่งคั่งด้วยทรัพย์สินเงินทอง สะออนนำมรดกพ่อแม่ พ่อปู่แม่ย่าหาไว้ให้หลายครับ นี่พ่อตู้แม่ตู้หาไว้ให้หลาย จะมั่งคั่งด้วยทรัพย์สินเงินทอง ต่อยอดหลายกว่าเก่าอีกต่างหาก นั่นคือดวงวาสนาของบักคำน้อยหลานชาย สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ ได้อีน้าน้อย ใหญ่ขึ้นมา หลานสาวผู้นี้บ่แม่นธรรมดาครับ บ่แม่นธรรมดา หลานสาวดวงวาสนาของอีน้าน้อยเฮา ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี หน้าตาดี มักสวยมักงาม มีเสน่ห์ครับ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง นุ่มนวลเป็นตาฮัก มักการสมาคมหมู่หลายเพื่อนหลาย ติดต่อเจรจาทางการค้าดี คู่ครองเป็นเศรษฐี ซอยเสริมเรื่องฐานะความเป็นอยู่อีกต่างหาก ยิ่งนักแล โอ้ย คักหลายบาดนี้ เอ้า นั่นคือหลานสาวคุณตาจ๋า คุณยายจ๋า คุณปู่จ๋า คุณย่าขานี่แหละครับ พ่อขาแม่ขา เสียงเจื้อยแจ้วอ้อซอกเก่งขนาด ใหญ่ขึ้นมา หลานสาว มักสวยมักงาม เป็นคนมีเสน่ห์ รูปร่างหน้าตาดีพร้อม จะได้สามีเป็นเศรษฐีเพิ่นว่า ประมาณนั้น นี่คือหลานสาว ดวงวาสนาหลานชายพร้อม เป็นจั่งซั้น ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันอาทิตย์ครับ อ้าว ผู้ใดเกิดวันอาทิตย์ ยกมือขึ้นจักหน่อย ท้าวเฮืองยกขึ้นก่อนหมู่ ท้าวหมอนร้องเพลง Happy Birthday to you ให้ท้าวเฮืองครับ อย่าลืมตื่นแต่เช้า นึ่งข้าวใส่บาตร ตื่นแต่เช้า มาเฮ็ดบุญดอนป่าเปื่อยเด้อ ผู้ใดเกิดวันอาทิตย์มื้อนี้ครับ และก็พ่อตู้สมหวัง บ่อนางัวก็เกิดวันอาทิตย์พร้อมอีกต่างหาก ดวงวาสนาคนเกิดวันอาทิตย์มื้อนี้ครับ ตื่นแต่เช้า นึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซี้ คนเกิดวันอาทิตย์ ความฮักควรเอาใจเขามาใส่ใจเจ้าของ และก็ยับยั้งชั่งใจให้ดี มีความเพียรพยายามในการแสวงหาทรัพย์สินเงินทองครับ ให้ว่าขัวปลาแดก จากน้ำกลายเป็นผงพุ้นละ จนได้กลายเป็นปลาแดกผง บ่แม่นธรรมดาเด้ ก็แม่นท้าวเฮืองก็ได้ แสวงหาทรัพย์สินเงินทองครับ เป็นที่สนใจของเพศตรงข้าม บ่เคยแถมกะแถม ซื้อขวดแถมขวดประมาณนั้น ซื้อแก้วแถมแก้ว นี่คือการแสวงหาทรัพย์สินเงินทอง เป็นที่สนใจของเพศตรงข้าม ญาติพี่น้องมาหาเพื่อขอความช่วยเหลือ มีรายได้จากผลงานเก่าๆ คู่ครองคนฮักจะให้ความร่วมมือและการช่วยเหลือในเรื่องการงาน มีการเดินทางจะได้ทรัพย์สินเงินทองครับ ใช้จ่ายฟุ่มเฟือยอย่างบ่มีเหตุอย่างบ่มีผล มีการปรับปรุงเปลี่ยนแปลงที่อยู่อาศัย จะได้รับของฝากของขวัญยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันอาทิตย์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซินิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันอาทิตย์เปิดคลินิกตามปกติ วันนี้ในอดีตครับ เว้าให้นักเรียนนักศึกษา เรียนวิชาวิทยาศาสตร์ ลูกหลานเรียนวิทยาศาสตร์ชีวะอีกต่างหาก จะได้ฮู้จัก หลายคนก็จำได้แล้วละ เว้าปุ๊บฮู้จักปั๊บโลด แต่ว่าหลายคนก็ลืมไปแล้ว เป็นความรู้รอบโต๊ะรอบโตไว้บ่เสียหลายครับ ความรู้รอบโต๊ะรอบโตไว้บ่เสียหลาย จำไว้จักหน่อย ความจำดีเป็นเลิศประเสริฐศรีเพิ่นว่า นี่ครับ นี่คือวันนั้นในอดีต วันที่ 20 เมษายน 20 เมษาครับ 2405 แต่เฮาเจ้าข้อยบ่เกิดจักคน เกิดตั้งแต่ผู้ยมวลบ้านฝางผู้เดียว 2405 ตรงกับคริสต์ศักราช 1862 ครับ เอ่ยปุ๊บฮู้จักปั๊บ นั่นคือหลุยส์ปาสเตอร์ หลุยส์ปาสเตอร์ครับ และก็คอร์ตเบนา สองคนครับ นักวิทยาศาสตร์สองคน หลุยส์ปาสเตอร์ และก็คอร์ตเบนา เพิ่นได้ทดสอบพาสเจอร์ไรซ์ครับ ทดสอบพาสเจอร์ไรซ์ ขบวนการยับยั้งการเจริญเติบโตของจุลินทรีย์ในอาหาร สำเร็จเป็นครั้งแรกในโลก สำเร็จเป็นครั้งแรกในโลก ผลนี้บ่ธรรมดา เป็นการทดสอบพาสเจอร์ไรซ์ ขบวนการวิทยาศาสตร์ยับยั้งการเจริญเติบโตของจุลินทรีย์ในอาหารครับ สำเร็จเป็นครั้งแรก นี่แหละถึงมีอาหารพาสเจอร์ไรซ์ ผ่านขบวนการพาสเจอร์ไรซ์ ผ่านขบวนการพาสเจอร์ไรซ์ พี่น้องไทยเฮาเจ้าข้อยลูกหลานฮู้จัก ได้ผ่านขบวนการพาสเจอร์ไรซ์บ่ล่ะเพิ่นว่า พาสเจอร์ไรซ์คือการยับยั้งบ่ให้เกิดพวกจุลินทรีย์ในอาหารครับ บ่บูดบ่เน่าประมาณนั้น สำเร็จเป็นครั้งแรกเมื่อปี 2405 20 เมษายน คริสต์ศักราช 1862 ไทยเฮาเจ้าข้อยยังเป็นลมเป็นแล้ง ยังบ่เกิดจักคน เกิดผู้เดียว ผู้ยมวลบ้านฝางครับ นี่เราเกิดรอบสองรอบสามเลยนี่มันธรรมดา คนมีบุญเนาะ คนมีบุญได้เฮ็ดบุญดอนป่าเปื่อย คนมีบุญถึงได้เฮ็ดบุญดอนป่าเปื่อย คนมีบุญได้มาพ้อคนมีบุญ ก็เลยได้บุญได้เฮ็ดบุญต่อ ก็เลยอายุมั่นขวัญยืน 99 ปีบวก 8 ผู้ยมวลบ้านฝาง ให้กำลังใจอย่างเต็มที่ ให้กำลังใจอ้ายนี่เด้อเพิ่นว่า ให้กำลังใจอ้ายนี่ก็เลยเฮ็ดบุญดอนป่าเปื่อยเป็นปัจจัย 500 บาท เมื่อสองสามมื้อที่ผ่านมาครับ อนุโมทนาสาธุ นี่คือหลุยส์ปาสเตอร์และ คอร์ดเบนาครับ ไทเฮาเจ้าข้อย ลูกหลาน บรรพบุรุษเพิ่นเฮ็ดไว้ ไทเฮาเจ้าข้อยต้องขอบคุณเพิ่น การทดสอบพาสเจอร์ไรซ์ สองคนนี้คิดขึ้นมาก่อนหมู่ในโลกใบนี้ เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่าต้องขอบบุญขอบคุณยาพ่อผู้ใหญ่บ้าน ยาแม่กำนัน ครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าวครับ บ่ว่าทางอำเภอทบ วันอาทิตย์ก็เปิด อำเภอเมืองหนองคายหลายๆ หมู่บ้าน ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น พี่น้องทางเวียงจันทน์ทุกตรอกซอกฮอม คิวรถบัสรถเมล์สามล้อสายใต้สายเหนือ ทุกเขตทุกคิวครับ ขอบบุญขอบคุณอีกทีหนึ่งกับเวชภัณฑ์ยากาโน ป๊อกซอบ จี จำกัด ทางศรีเชียงใหม่ ท่านกำนันพึกเปิดดังๆ ตู้สม นี่ตู้สง ฮ้านขายดอกไม้ ได้เฮ็ดบุญดอนป่าเปื่อยตลอดวันศีลพระน้อยวันศีลใหญ่ 8 ค่ำ 15 ค่ำแม่นเบิด ตู้สมลาวพร้อมครอบครัว มามอบดอกไม้ถวายดอกไม้บูชาศาลตายายอยู่ทางดอนป่าเปื่อยตลอด โชคหมานตลอด ขายดิบขายดีตลอด บ่แม่นธรรมดา ดอกไม้ลาวขายเบิดตลอด ย้อนเฮ็ดบุญดอนป่าเปื่อยครับ ตู้เถิงคือกัน เปิดออกหอกระจายข่าวอยู่บ้านเจ้าของ เปิดดังๆ ฟังชัดเจน ให้พี่น้องฟังพร้อม กำนันพึกแน่ หรือว่าทางผู้ใหญ่ตุ คนรูปหล่อทางบ้านโนนสง่า ผู้ใหญ่ชัยบ้านโคกหนองแวง ผู้ใหญ่ใส เปิดดังฟังชัดเจน อบต. สกล คนโคกถ้ำ เปิดดังครับ พี่น้องจนบอกว่า โอ้ เดี๋ยวนี้ลาวเปิดดังแล้ว เดี๋ยวนี้ลาวว่า แม่นสิไปยากลำบากก็บ่เป็นหยัง เปิดหอกระจายข่าวดังๆ ไว้ ชัดเจนแน่นอน ขอบบุญขอบคุณหลายๆ ครับ นอกจากนั้นมาทางพู้น ผู้ใหญ่ดุลบ้านไร่ ผู้ใหญ่ดุลบ้านไร่ เปิดดังฟังชัดเจนบ่เนาะ ผู้ใหญ่ดุลบ้านไร่ ดอนไพร โพธิ์ตาก พุนทองครับ ทางผู้ใหญ่สไก่ทางบ้านเสียว นักร้องเสียงทองเฮา ผู้ใหญ่สไก่ทางบ้านเสียวครับ ขอบบุญขอบคุณพี่น้องบ้านเสียว ให้กำลังใจกันตลอด มาเที่ยวดอนป่าเปื่อยตลอด เฮ็ดบุญดอนป่าเปื่อยตลอด สร้างสะพานบุญนำกัน ช่วงนี้กำลังจะสร้างลานธรรมครับ ลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตอร์ ถ้าพี่น้องอยากร่วมเป็นเจ้าภาพ สร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตอร์ก็มาได้ 5 บาท 10 บาท 100 บาท ตามกำลังศรัทธาเด้อแม่ตุ้ย อยากสร้างเมรุร่วมกับพี่น้องบ้านดอนขนุน ก็มาได้ตลอดอยู่ทาง 96.5 ทุกเช้าทุกมื้อพร้อมอีกต่างหาก หรือว่าจะไปทางบ้านดอนขนุนก็ได้คือกัน หาพ่อใหญ่สายยูทูบ หรือว่า ส อบต. อบต.สาย ตู้สาย ลาวฮู้จักดี พี่น้องบ้านดอนขนุน บ้านลุมพินี บ้านบางกอกน้อยครับ นอกจากนั้นแม่ครูวันก็ได้ นั่นอยากร่วมสร้างเมรุ เทพื้นคอนกรีตสำเร็จรอบเมรุทางบ้านดอนขนุนครับ อนุโมทนาสาธุบุญล่วงหน้า ได้บุญได้กุศล คนมีบุญเขาได้เฮ็ดบุญครับ คนบ่มีบุญ คาเวียกนั่น คาเวียกนี่ คาอยู่พอปานนั้น ก็เลยบ่ได้เฮ็ดบุญ นี่ขนาดมื้อวาน หลวงตาสุเพิ่นมาเที่ยว มาให้ลูกศิษย์ลูกหาได้รดน้ำดำหัว มื้อวานทางดอนป่าเปื่อยเพิ่นก็ยังว่า คนมีบุญเขาได้มาพ้อกันเด้อกับคนมีบุญ เพิ่นว่า คนบ่มีบุญเฮ็ดจั่งใดก็บ่ได้พ้อกันครับ บ่ได้เฮ็ดบุญพร้อมอีกต่างหาก ย้อนคนบ่มีบุญ เอา ขออนุญาตรับสาย ว่าจั่งใดครับ หวัดดีครับ ครับ หวัดดีครับ แม่นหยังน้อบาดนี้ ผู้ใหญ่ม่วนบ้านฝางเฮา ลาวกดโทรศัพท์หลงมาจั่งใดบ่ฮู้จัก ขอบบุญขอบคุณทุกกำลังใจ ทุกเสียงทุกสาย ผู้ใหญ่บ้านทางบ้านผาตั้งครับ กำลังเปิดดังๆ ให้พี่น้องทางผาตั้งฟังไปพร้อม บ้านไทยพัฒนาดงต้องห้วยไซงัว หนุ่มน้อยทางห้วยไซงัว ว่าจั่งใดหนุ่มน้อยทางห้วยไซงัวครับ นอกจากนั้นพู้น ทะลุไปหาบ้านลาดหอคำ น้ำโสม นายูง นางัว อำเภอบ้านผือ บ้านติ้ว กะลึม เมืองพาน แม่นเบิด บ้านใหม่พร้อมอีกต่างหาก หวัดดีครับ หวัดดีครับ อ้าว ขออนุญาตปิดสายครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ วันอาทิตย์ ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ผู้ใหญ่ม่วนบ้านฝาง เพิ่นกำลังฟังอยู่ครับ ขออนุญาต ผู้ใหญ่ม่วนบ้านฝางครับ ผู้ใหญ่ม่วนบ้านฝางลาวเข้ามา ผู้ใหญ่ม่วนบ้านฝางเข้ามาใหม่ก็แล้วกันครับ ผู้ใหญ่ม่วนถ้าเว้า เว้าโลด เว้าโลด เสียเวลา เสียเวลาครับ ผู้ใหญ่ม่วน ถ้าอยากกดหลังไมค์ให้กดหลังไมค์ครับ ถ้ากดมาแล้วต้องกำลังออกอากาศสดๆ ผู้ใหญ่ม่วนเว้าโลด พี่น้องเพิ่นจะหัวขวนเด้อ ผู้ใหญ่ม่วนเอ้ย เอาละครับ หน้าหนึ่งของไทยรัฐว่าจั่งใด หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ บอกว่าจั่งซี้ นายกรัฐมนตรีแถลงเข้ม เช็ง สตง. สำนักงานตรวจเงินส่งเอกสารช้าครับ ลั่นต้องหาคนรับผิดชอบ แย้มเตรียมออกหมายจับ เรียก 51 วิศวกรสอบข้อมูลครับ เป็นข่าว รองนายกอ้วนโวยปรับ ครม. รอถามนายก เป็นข่าว จากหน้าหนึ่งไทยรัฐมื้อนี้ บ่มีเจตนาร้าย พีทโพขอโทษ ซอย 3 อินเดีย เยื่อรีดฆ่าไถ่ พ้อสารระเบิดกระเป๋าฝรั่ง เป็นข่าวล่างสุดของไทยรัฐ มาด่วนไทยรัฐครับ ด่วนไทยรัฐเข้ามามีหยังแหน่ ด่วนไทยรัฐเข้ามาเช้ามื้อนี้ว่าจั่งซี้ จากหนังสือพิมพ์ไทยรัฐครับ สร้างสถิติโลกสำเร็จฟ้อนเล็บ สร้างสถิติโลกสำเร็จฟ้อนเล็บ 7,218 คนครับ นางรำทั้งเบิด 7,000 ผู้ใดว่าน้อย 218 คน เตรียมผลักดันจังหวัดเชียงใหม่เป็นเมืองมรดกโลกครับ สร้างสถิติโลกสำเร็จฟ้อนเล็บ หลายคัก นี่ครับ ทางภาคเหนือจังหวัดเชียงใหม่ ฟ้อนเล็บด้วยครับ 7,218 คน เตรียมผลักดันจังหวัดเชียงใหม่เป็นเมืองมรดกโลก เอา นี่คือทางภาคเหนือจังหวัดเชียงใหม่ครับ นอกจากนั้น สัปเหร่อ สัปเหร่อดูแลวัด ดูแลเมรุเผาศพครับ สัปเหร่อเกือบเป็นลมพี่น้อง สัปเหร่อเกือบเป็นลมครับ ไปเตรียมสถานที่ในการเผาศพ อยู่เมรุเผาศพ ปรากฏว่าลอดไปใต้ตาราง ใต้ตารางเมรุเผาศพ ภาคพื้นดิน ใต้พื้นดิน หม่องเก็บของ อุปกรณ์ต่างๆ ไปเจอรองเจ้าอาวาส สัปเหร่อแทบช็อกครับ ไปเจอรองเจ้าอาวาสตายปริศนาอยู่ใต้ถุนเมรุเผาศพ หลังหายตัวประมาณเดือนกว่า ว้าย ลาวอยู่นี่ ลาวอยู่นี่ บ่ ลาวไปหาญาติพี่น้อง บ่ได้ไปยาม บ่ได้ไปหาจำศีลวัดอื่นเด้อ ลาวอยู่พี้ ลาวอยู่พี้ ว่าซั่นว่า ลาวออกจากวัดเป็นเดือน บัดสิพ้อ บัดสิพ้อ บัดสิเห็น กลายเป็นศพแล้วครับ มรณภาพอยู่ใต้เมรุ หลังหายตัวไปร่วมเดือน นี่ จั่งซี้ก็มีคือกัน สัปเหร่อ โธ่ โธ่ ลาวก็ย้านคือกันนี่ สัปเหร่อก็ได้เนาะ คนเคยอยู่นำกัน เคยพ้อกัน เคยเว้ากัน เอาไปมาแล้วว่า มาพ้อกันอยู่ใต้เมรุเผาศพ พ้อแล้วกลายเป็นศพ ตายมาเป็นเดือนแล้วครับ จนแห้งแล้ว จนแห้งแล้วครับ นอกจากนั้น อีกกรอบนี้ด่วนของไทยรัฐ รถขนหมู รถขนหมูครับ ขนหมูหลายขนาด ยางรถระเบิดตึ้มบาดเดียว รถพลิกคว่ำ รถพลิกคว่ำครับ ปรากฏว่าตายเกลื่อน ตายทั้งเจ็บ ฮ้องอูดอีดอูดอีดอยู่ ตายเกลื่อนถนน บางโตหนีตายหัวซุกหัวซนครับ หมูก็ย้านตายคือกัน รถคว่ำฟ้าวหม่นออกจากคอก ออกมาแล่นหนีครับ หมูก็ย้านตาย ตกใจ บางโตก็ตายครับ ตายคาที่ นั่นคือหมู รถขนหมูตายเกลื่อน บางโตแล่นหนีออกจากรถ โธ่ โธ่ พี่น้องเอ้ย มันคักกันยังวะ ขนาดหมูก็ยังย้านตายพี่น้อง เห็นบ่ครับ หมูเป็นสิ่งมีชีวิต เป็นสัตว์มีชีวิต รถพาคว่ำก็ยังย้านตาย แล่นหนีออกจากถนนพุ้น ไปเซาฮาบๆ อยู่ข้างถนน หม่องรถบ่แล่นพุ้น นั่นเห็นบ่ นี่ขนาดหมูเด้ครับนี่ จากหมู รถหมูคว่ำ มาเหตุการณ์นี้ครับ โหนวารินมาแล้ว โหนการเมืองครับ โหนการเมืองมาอีกแล้ว บอกว่าจั่งซี้ โหนวาริน โหนการเมือง บอกว่าการเมืองไทยเปลี่ยนแปลงหลังเดือนพฤษภา ลาวบอกว่า โหนวารินครับ โหนการเมือง บอกว่าการเมืองไทยเปลี่ยนแปลงหลังพฤษภา มีผู้ใดบางคนอาจได้รีเทิร์นครับ ใครบางคนอาจได้รีเทิร์น ว่าซั่นว่า เอาติดตามหนังเรื่องนี้ต่อไป นั่นคือโหนการเมืองครับ นอกจากนั้นพายุถล่มโคกสำโรง พายุถล่มโคกสำโรงครับ คุณปู่ผลักหลานรอดจากต้นไม้หักทับ ส่วนเจ้าของถืกต้นไม้หักทับ ตายคอลอ ปู่ครับ หลานไปย่างไปกับปู่ บาดนี้ต้นไม้จะทับหลาน ลาวผลักหลานออกจากต้นไม้ ต้นไม้มันทับเจ้าของตายจ้อย หลานรอดครับ ปู่ตายแทนหลาน นี่คืออุบัติเหตุเพศภัย ความตายแขนคอทุกบาดย่างครับ ย้อนพายุถล่ม เพราะฉะนั้นลมพัดแฮง อย่าชะล่าใจ อย่าประมาท นอกจากนั้นประธานศาลฎีกาเปิดโครงการค่ายต้นกล้าตุลาการรุ่น 13 ปลูกฝังเยาวชนเข้าใจด้านกฎหมายครับ เข้าใจด้านกฎหมาย กฎหมายต้องรู้ บ่ฮู้บ่ได้ คำว่ากฎหมายครับ กฎหมายต้องรู้ ประมาณนั้น นี่คือด่วนของไทยรัฐ จากไทยรัฐยกย้ายมาทางเดลินิวส์หน้าหนึ่งครับ ว่าจั่งใด เดลินิวส์หน้าหนึ่งเช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกันครับ นี่ละชีวิตลูกนักการเมือง ถ้าผิดมาแล้วว่าเสียแต้มเสียคะแนนครับ ผู้ใดเป็นลูกนักการเมือง ลูกผู้ใหญ่บ้าน ลูกกำนันเด้อ อย่าไปเฮ็ดแนวบ่แม่น อย่าเฮ็ดให้พ่อเสียชื่อ อย่าเฮ็ด พ่อเป็น สท. พ่อเป็นอดีตนายกหยังกะอย่า อย่าไปเฮ็ดให้พ่อแม่เสียกำลังใจครับ นี่ลูกชาย ลูกชายครับ หลังจากขับรถไปหาตำผู้นั้นตำผู้นี้เป็นข่าวใหญ่ ผิดคุกเข่าขอโทษลุงป้า ขอโอกาสสังคมจ่ายค่าเสียหายทั้งเบิด ญาติยันต้องการจริงใจ ตำรวจลำลูกกาแจ้งสี่ข้อหา เป็นข่าว คนไทยจ่ายไฟแพงครับ คนไทยจ่ายค่าไฟแพง นี่พรรคฝ่ายค้านซัดรัฐบาลบ่ฉีกสัญญา พิรุธราคาซื้อมาสูง กระทรวงพลังงานเต้นแจ้งครับ เป็นข่าวจากเดลินิวส์ว่าจั่งซั้น จับครับ จับชวนหลิงจาง บอร์ดบริษัทไชน่าเรลเวย์ครับ คาโรงแรมหรูย่านรัชดา หลักฐานบอกนอมินีทวีเอาจริง พิรุธ เป็นข่าวบุกโกดังทุนจีนส่งของเก็บปลายทางครับ สินค้าประมาณ 5,000 ชิ้น กวดเมียนมาเพียบ เป็นข่าว ตำรวจไซเบอร์ลุยทลายบัญชีม้า บัญชีม้าเว็บพนันดังรายใหญ่ เงินหมุน 3,200 ล้าน อึ้ง แผนใหม่ ต้มซื้อทองครับ แผนใหม่ ต้มแล้วก็ซื้อทองพร้อม พี่น้องมีคนมาขายทองทางออนไลน์ พี่น้องอย่าไปซื้อเด้อ ราคาถูก ราคาถูก พี่น้องไปซื้อร้าน 50,000 กว่า ผมขายออนไลน์ 40,000 จั่งซี้ พี่น้องอย่าไปหลงเชื่อโดยเด็ดขาด ขายทองทางออนไลน์ ขายทองทางเฟซบุ๊ก พี่น้องอย่าไปเชื่อโดยเด็ดขาด บอกกันไว้ล่วงหน้า นอกจากนั้นครับ นอกจากนั้นบอกว่าจั่งใดครับ ฟันต่อเกียรติโชโคตเรียกสอง หจก. แจ้งงานคืนเงิน งง แปดใหม่หด อาคารชลศาสตร์ เจาะป่องลิฟต์ สตง. ลึกกว่าเก่า ชัดชาติยันร่วมมือกับทุกหน่วย แจ้งจับแปดชาวบ้านยึดที่ดินของหลวง นั่นเห็นบ่ แจ้งจับแปดคนครับ แปดชาวบ้าน ยึดเอาดินหลวงเป็นของเจ้าของ อบต. ทรัพย์ทวียันใช้กฎหมายแก้ไขปัญหา เอาที่สาธารณะไปเป็นของเจ้าของ แจ้งจับแปดชาวบ้านยึดที่ดินของหลวง โอ้ย สมบ่อายนี่เนาะ อีพ่อเอ้ย นอกจากนั้นครับ นอกจากนั้น พีทโดนอ่วมอีกสี่ข้อหา ขอขมาญาติลุงป้า ตำรวจลำลูกกาปล่อยกลับ นายกเบี้ยว วากซื่ออย่าเบียด มอบบีเอ็มป้ายแดง มีมัดจำครับ เป็นข่าวจากหน้าหนึ่งของไทยรัฐเดลินิวส์อีกกรอบนี้ พรรคการเมืองฝ่ายค้านโวยรัฐบาลบ่ฉีกสัญญาซื้อไฟฟ้า 5.2 พันเมกะวัตต์ เฮ็ดพี่น้องจ่ายค่าไฟแพงครับ ว่าจั่งซั้น เป็นข่าวจากหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ นอกจากนั้น อีกกรอบนี้ด่วนกันเข้ามา หลายคนอาจจะจำได้ครับ อาจจะจำได้ สิ้นแล้วแข้งดัง สิ้นแล้วแข้งดัง ฉายาสิงห์สนามสุข สิงห์สนามสุขครับ นี่ สิ้นแล้วแข้งดัง ฉายาสิงห์สนามสุข เป็นข่าวจากหน้าหนึ่งของเดลินิวส์ว่าจั่งซั้น เอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัส ขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัส เหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี เฒ่ามาแต่ไสน้อ คือได้ปลาขาวปลาตะเพียนมาหลายแท้ แลงนี้ได้อีหยังกินล่ะ มาแต่หว่านแหอยู่โคกอยู่หนองทางพู้น เจ้ามากินแลงนี่ล่ะ เฮ็ดก้อยปลาดิบกินแซ่บๆ ปาด จ้าบ่ย้านติ กินดิบๆ ทั้งปลาขาว ทั้งปลาตะเพียน ปลาซิว มันเสี่ยงต่อโรคพยาธิใบไม้ตับเด้บัดนี้ โดนๆ เข้า มันสิเป็นโรคมะเร็งท่อน้ำดี ระวังเด้อ คือจั่งยายเฒ่าบ้านโพนนั่น เบิดเงินค่ารักษาไปบักหลาย เอาติ ข่อยบ่ฮู้มาก่อน เฮ็ดจั่งใดล่ะบัดนี้ ก็เซากินดิบนั่นตั่ว กินสุกๆ ถูกสุขอนามัย แต่ถ้าฮู้ว่าเจ้ามีความเสี่ยงภัย ก็ไปเฮ็ดประกันภัยไว้เด้อ เดี๋ยวนี้เขามีประกันภัยโรคมะเร็งท่อน้ำดีเด้ เบี้ยก็ถูกถูก จ่ายหลักร้อยต่อปี คุ้มครองสูงสุด 100,000 บาท อายุ 65 ปีก็ยังเฮ็ดได้ และหนึ่งคนเฮ็ดได้หนึ่งกรมธรรม์ อย่าลืมฟ้าวไปเฮ็ดเด้อ โอ้ ดีแท้ล่ะ เฮ็ดจั่งใดล่ะ ก็ไปเลยที่บริษัททิพยประกันภัย หรือบริษัทประกันภัยไทยวิวัฒน์ หรือสอบถามเพิ่มเติม ก็ติดต่อได้ที่สำนักงาน คปภ. ภาค 3 ขอนแก่น โทร 043-244-280 ต่อ 108 เด้อ นั่นแหละครับ ฝากพี่น้องไว้ครับ จากสายด่วน คปภ. 1186 ก็ได้คือกัน โทรถาม มีปัญหาด้านการประกันภัยครับ อยากปรึกษาด้านการประกันภัย โทรสายด่วน คปภ. 1186 สำนักงานบ้านเฮาอยู่ทางศาลากลางจังหวัดหนองคาย ตึกด้านหลังครับ อยู่ชั้น 2 บันไดตรงกลาง ตรงกลางศาลากลางครับ ย่างขึ้นไปชั้น 2 เบิ่งทางซ้ายมือจะเห็นรถโตใหญ่เทรลเลอร์ สายด่วน คปภ. 1186 หรือว่าบ่มีเวลาไปก็โทรสายด่วน คปภ. 1186 ได้ตลอดในเวลาราชการครับ แจ้งให้ทราบนำกัน นี่คือสายด่วน คปภ. 1186 อยู่ใกล้บ้านเฮา อยู่ทางหนองคายครับ เพิ่นดูแลบึงกาฬ หนองคาย สองจังหวัด นี่สายด่วน คปภ. 1186 อยู่ทางหนองคายครับ เบิ่งดูแลสองจังหวัดนำกัน หนองคายกับบึงกาฬ เพราะฉะนั้นดีใจครับ เพิ่นอยู่ใกล้ ไทเฮาเจ้าข้อย จะได้ไปปรึกษาหารือด้าน ถ้ามีประกันภัยมีปัญหา เคลมประกันยาก บริษัทนั่นได้ยากจั่งซั่นจั่งซี้ โสเหล่กัน มันคือได้ยากแท้ ไปปรึกษาสายด่วน คปภ. 1186 ให้เพิ่นซ่อยแก้ปัญหาครับ แต่ว่าคันอยากได้เบอร์โทรศัพท์อู๊ดเนื้อสดก็บ่ต้องคิดยาก อยากสั่งเนื้อ เอาหลาย เอาไปงานดองงานแต่ง งานบุญงานบวชหยังกะอย่า อู๊ดเนื้อสด เบอร์โทรเบอร์นี้ เสี่ยอู๊ดใจเกินล้านอยู่แล้ว พร้อมส่งฮอดหม่อง ถ้าสั่งหลาย 095-329-5764 095-329-5764 ครับ แต่ว่าคันอยากได้เบอร์โทรศัพท์สำรองโต๊ะล่วงหน้า สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ เครื่องดื่มกาฟงกาแฟ บ่ต้องห่วง ไปออนซอนบ้านคาเฟ่ แซ่บส่ำใดพิสูจน์กัน สวนอาหารสไตล์เกาหลี สวนอาหารครบวงจร ไปออนซอนนำกัน ออนซอนบ้านคาเฟ่ ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ เลยบ้านโนนสง่าไป เบอร์โทรศัพท์สำรองโต๊ะกับเจ๊ลักกี้ สำรองโต๊ะได้กับเจ๊ลักกี้ หรือว่าคุณยายพันธุ์อีสานบ้านทุ่งก็ได้ เบอร์เดียวกันนี่แหละครับ 082-457-1145 082-457-1145 มื้อแลงมีนัดพ้อกัน เอิ้นว่าฉลองวันเกิด Happy Birthday to you อยู่สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ สำรองโต๊ะได้ล่วงหน้า 082-457-1145 มีคาราโอเกะให้ร้องพร้อม ฉลองวันเกิดเจ้าของพร้อม เอา อย่าลืม สำรองโต๊ะได้ตลอด เปิดตั้งแต่เช้าจนฮอด 4 ทุ่ม ซุมื้อ ซุมื้อ ออนซอนบ้านคาเฟ่ หลายคนไปเห็นแล้วประทับใจ ปาดโธ่ บ้านโคกหนองแวงก็มีออนซอนบ้านคาเฟ่ได้มาตรฐาน ปานทาง ปานอยู่ทางหนองคาย ปานอยู่ทางเมืองหลวงตัวนี้เพิ่นว่า ปานอยู่ทางต่างจังหวัด บ้านเฮาเจริญแล้ว บ้านเฮาเจริญแล้ว ย้อนมีออนซอนบ้านคาเฟ่เป็นตัวอย่างครับ 082-457-1145 082-457-1145 สำรองโต๊ะได้ตลอด ได้ยินเราก็บอกต่อๆ กันไปครับ สำหรับพี่น้องคนสวนยาง อยากได้นาโนพัทกับวิกซันครับ ยาทาหน้ายางสูตรสองพลัง บ่ต้องคิดยาก บ่ต้องคิดยากจักหน่อยครับ นาโนพัทวิกซันไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงทางศรีเชียงใหม่เป็นตัวแทนจำหน่าย สำหรับอำเภอบ้านผือ อยู่ร้านวิลิตยางพาราอำเภอบ้านผือ พี่น้องสังคมอยู่ร้านสังคมการเกษตร เป็นตัวแทนจำหน่ายครับ นาโนพัทวิกซัน ใช้แล้วน้ำยางไหลออกมาดี ไหลออกมาหลาย น้ำยางได้น้ำหนัก ขายได้ราคาครับ นาโนพัทวิกซันของแท้ต้องซื้อนาโนพัท ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพัทใช้กับสวนยางบ่เกิน 18 ปี สวนยางสวนใดเกิน 18 ปีให้ใช้วิกซัน อย่าลืมบอกต่อๆ กันไป อยากร่วมทำบุญกับพี่น้องทางบ้านดอนขนุน เทปูนคอนกรีตผสมเสร็จ เทปูนรอบเมรุบ้านดอนขนุน ได้บุญได้กุศลมหากุศลอันยิ่งใหญ่ ไปได้กับทางผู้ใหญ่สายยูทูบ หรือว่า อบต.สาย หรือว่าแม่ครูวันก็ได้ หรือว่าพี่น้องจะแวะมาทาง 96.5 ก็ได้ตลอด แล้วก็มื้อวานนี่ครับ พี่น้องเพิ่นดวงดีวาสนาส่ง พี่น้องดวงดีวาสนาส่งมาเฮ็ดบุญดอนป่าเปื่อย ดวงดีวาสนาส่งก็เลยได้เฮ็ดบุญอีกครับ นั่นคือคุณวิลาวัลย์ ใจขานครับ คุณวิลาวัลย์ ใจขาน บ้านหม้อ หรือว่าน้ามอกบ้านหม้อ เพิ่นดวงดีวาสนาส่งไปเฮ็ดบุญดอนป่าเปื่อย ก็เลยร่วมมอบน้ำถวายน้ำ 12 โหลครับ มอบน้ำให้ดอนป่าเปื่อย 12 โหล มื้อวานนี้ พ่อสนอง เข็มพรหมารับไว้ น้ำ 12 โหล พร้อมปัจจัย 500 บาท ร่วมสร้างสะพานบุญ สร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตอร์ เป็นปัจจัย 500 บาท น้ำ 12 โหล คุณวิลาวัลย์ ใจขาน บ้านหม้อ น้ามอกบ้านหม้อครับ เพิ่นดวงดีวาสนาส่งย้อนไปเฮ็ดบุญร่วมกับอ้ายเสียงหมอก ผ้าป่าน้อย เมื่อวันที่ 16 ที่ผ่านมาครับ ดวงดีวาสนาส่ง เพิ่นก็เลยเฮ็ดบุญ นี่คือทำดีย่อมได้ดีครับ ทำดีย่อมได้ดี ทำบุญย่อมได้บุญ บุญก็เลยตกหล่นใส่หลายพันบาท เพิ่นก็เลยดีใจ ก็เลยร่วมทำบุญนำ 500 บาท น้ำ 12 โหลครับ อนุโมทนาสาธุ แล้วก็มื้อวานนี่ครับ มื้อวานทางหลวงตาสุ หลวงตาสุ วัดป่าภูแอครับ ปากชม จังหวัดเลย เพิ่นได้มาแวะดอนป่าเปื่อยบ้านหม้อ ได้มาแสดงธรรมพร้อม เว้าเรื่องธรรมะ เว้าเรื่องการเฮ็ดบุญ การเฮ็ดบุญได้ตั้งแต่บ่จำเป็นต้องเฮ็ดอยู่วัดอย่างเดียวครับ คำว่าเฮ็ดบุญ เฮ็ดอยู่บ้านก็ได้บุญ กวาดหน้าบ้านก็ได้บุญ กวาดลานวัดก็ได้บุญ กวาดถนนหนทางก็ได้บุญ นี่คือการเฮ็ดบุญ ปลูกต้นไม้ก็ได้บุญ คำว่าบุญได้เบิดทุกอย่าง กองบุญแต่ละกอง อยู่แต่ละจุดเต็มอึ้งตึง อยู่ในดอนป่าเปื่อยแฮงบุญหลาย บุญกองใหญ่เพิ่นว่า เทวดาฟ้าดินก็หลาย อยู่ดอนป่าเปื่อย เพราะฉะนั้นมาเฮ็ดบุญดอนป่าเปื่อย หลวงตาสุจะมาปีหนึ่งหลายรอบครับ ปีหนึ่งหลายรอบ มื้อวานมาร่วมทำบุญ หลวงตาสุ ประธานชมรมธรรมสัญจรครับ ประธานชมรมธรรมสัญจร และก็เจ้าอาวาสวัดป่าภูแอครับ อำเภอปากชม จังหวัดเลยครับ พร้อมคณะของเพิ่น พร้อมลูกศิษย์ลูกหา มาให้ลูกศิษย์ลูกหาทางดอนป่าเปื่อยได้สรงน้ำหลวงตาสุ หลวงตาสุก็สรงน้ำให้ลูกเขยหล่าพร้อม ให้ทีมงานท่านพ่อสนองพร้อม เบิดสู่ผู้สู่คน มื้อวานได้แสดงธรรมพร้อมเกี่ยวกับการเฮ็ดบุญครับ มอบปัจจัยครับ ได้มอบปัจจัยให้สร้างสะพานดอนป่าเปื่อย สร้างลานธรรม เป็นปัจจัย 1,000 บาท 1,000 บาท จากหลวงตาสุ ประธานชมรมธรรมสัญจร ลูกศิษย์ลูกหา ท่านพ่อสนอง หัวหน้าทีมจิตอาสาครับ ประธานจิตอาสา ยกมืออนุโมทนาสาธุ ได้บุญได้กุศลนำกัน เพราะฉะนั้นคนละนิดคนละหน่อย อ้ายเสียงหมอก พี่น้องอยากร่วมทำบุญผ้าป่าน้อยนำครับ เดี๋ยวอ้ายเสียงหมอกจะโอนมาอีก 1,000 บาท มาร่วมสร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์ตื้อ ทางดอนป่าเปื่อย จะโอนมาอีก 1,000 บาท พี่น้อง หัวกูฮู้จักเฮ็ดบุญก็บ่บอกแน่เนาะ ว่าซั่นว่า โอนมาอีก 1,000 บาท เดี๋ยวอ้ายเสียงหมอกกำลังจะโอนมาทางให้ท่านพ่อสนอง เข็มพรหมาครับ ผ่านมาทาง 96.5 อีก 1,000 บาท นี่คือคนมีบุญได้เฮ็ดบุญ คนบ่มีบุญเฮ็ดจั่งใดก็บ่ได้เฮ็ดบุญครับ กับดอนป่าเปื่อย นี่แจ้งให้พี่น้องได้รับทราบ อนุโมทนาสาธุ เทวดาฟ้าดินดอนป่าเปื่อย สิ่งศักดิ์สิทธิ์ดอนป่าเปื่อย คุ้มครองปกปักรักษา ดูแลพี่น้องคนเฮ็ดบุญดอนป่าเปื่อย เบิดสู่ผู้สู่คน อนุโมทนาอีกรอบหนึ่ง เฒ่าแก่นิเวศว่าจั่งใด อ้ายเสียงหมอกได้ยินแล้วก็ยกมืออนุโมทนาสาธุกับหลวงตาสุ เป็นร่มโพธิ์ร่มไทรให้กับลูกกับหลาน ลูกศิษย์ลูกหาตลอดไปครับ ขนาดเพิ่นอยู่ทางปากชมเมืองเลย บ่แม่นใกล้ครับ วัดป่าภูแอครับ บ่แม่นใกล้เด้ มาทางดอนป่าเปื่อย ปีหนึ่งสองเทื่อสามเทื่อครับ ถ้าเพิ่นแวะมาทางศรีเชียงใหม่จะแวะมาแวะดอนป่าเปื่อยโลด มาเบิ่งความงามความสะอาด สะอาด ทางดอนป่าเปื่อยสะอาดคัก สะอาดกว่าวัดเพิ่นว่า ทางดอนป่าเปื่อย หลวงตาสุเทศน์มื้อวานนี่ครับ ได้บุญได้กุศลครับ ฟังแล้วก็ได้จิตใจแจ่มใสมีความสุข ทางด้านจิตใจ ทางด้านการเฮ็ดบุญ อนุโมทนาสาธุอีกรอบหนึ่ง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ทาง 96.5 ช่วงเอาบุญมาฝาก ถ้าพี่น้องอยากร่วมทำบุญก็แจ้งมาได้ตลอดครับ ตลอด เอาละครับ ไปสำรวจตรวจสอบวันอาทิตย์ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่น ทาง 96.5 กับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้เปิดคลินิกตั้งแต่เช้า 8 โมงครึ่งฮอดเที่ยง วันอาทิตย์มื้อนี้ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ แวะไปฉีดได้ อยู่คลินิกนายแพทย์จามิกร อยากขอใบรับรองแพทย์ ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี คุณหมอดอนใจดี พี่น้องฮู้จักคักปานหยัง เอาละครับ ขออนุญาตเดินทางไปสำรวจตรวจสอบข่าวๆ ต่างๆ อุทาหรณ์สอนใจกับยาสีฟัน ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจครับ นี่คือบาปบุญคุณโทษ นี่สัปเหร่อครับ เคยเว้าเคยจากันอยู่ตลอดกับรองเจ้าอาวาสเนาะ สัปเหร่อเคยเว้าเคยจากันอยู่กับรองเจ้าอาวาสตลอดครับ เตรียมงานเผาศพ เพิ่นก็เลยทำความสะอาดเมรุเผาศพอยู่วัด ทำความสะอาดอยู่เมรุเผาศพอยู่ในวัด กวาดใต้ตารางเมรุ กวาดหั่นกวาดนี่ ย่างเข้าไปแล้ว ว้าย ไปพ้อ ตอนแรกโสเหล่กัน รองเจ้าอาวาสไปไส รองเจ้าอาวาส เพิ่นบ่บอกบ่กล่าว เพิ่นไปยามญาติพี่น้องติบ่ เพิ่นไปหาญาติ หรือว่าไปจำศีลอยู่วัดอื่น เพิ่นไปเที่ยวไปยามวัดนั่นวัดนี่ติบ่ หรือว่าจั่งใด เพิ่นก็บ่บอกบ่กล่าวแท้ เป็นเดือนครับ เป็นเดือน บ่ได้ใช้เมรุเผาศพจักเทื่อ บาดนี้มีพี่น้องในหมู่บ้านล้มหายตายจาก จะมาเผา ก็เลยไปเตรียมเมรุเผาศพ ลอดไปใต้ตารางเมรุเผา สัปเหร่อลอดไป ลอดไปแล้ว ว้าย พี่น้องเอ้ย รองเจ้าอาวาสเพิ่นบ่ได้ไปไส เพิ่นอยู่นี่ เพิ่นอยู่นี่ เพิ่นมานั่งสมาธิอยู่นี่ ว่าซั่นว่า นั่งสมาธิจั่งใด ลาวมรณภาพโดนแล้วนี่ เบิ่งทรงนี่ จนแห้งแล้วครับ แห้งขอรอแล้ว หายตัวไปเกือบเดือนครับ แห้งแล้ว สัปเหร่อจนผงะกับหม่อง เฮ้อ บาดนี้เฮ็ดจั่งใดล่ะบาดนี้ กำลังเตรียมงานเผาศพ มาพ้อรองเจ้าอาวาส หายตัวเกือบเดือน บาดสิพ้อเป็นศพ อยู่ใต้เมรุเผาศพ วัดเจ้าของ สัปเหร่อก็ว่าแตกตื่น ฟ้าวแล่นแจ้งทีมงานกู้ภัยครับ ทีมงานกู้ภัยแจ้งตำรวจ แจ้งผู้ใหญ่บ้าน เหตุการณ์นี้เกิดทางจังหวัดอ่างทอง อยู่ในพื้นที่ตำบลทางพระ อำเภอโพธิ์ทอง จังหวัดอ่างทองครับ เป็นข่าวเอามาเว้าสู่กันฟัง อายุ 60 ปี เป็นรองเจ้าวัดวัด มรณภาพมาแล้วเกือบเดือน พี่น้องคิดเบิ่งเอาครับ มาแล้วเกือบเดือน สัปเหร่อกับรองเจ้าอาวาสอยู่นำกันตลอดมาครับ เห็นกันตลอด เฮ็ดเวียกเฮ็ดศพใดก็เห็นกันตลอด ซอยกันตลอด ผลสุดท้าย บาดนี้ สัปเหร่อได้เห็นศพรองเจ้าอาวาสอยู่ใต้เมรุเผาศพ โธ่ โธ่ ลาวก็ตื่นแล้วเนาะ ลาวบ่นึกบ่ฝันว่ารองเจ้าคณะ รองเจ้าอาวาสจะจากไปลักษณะแบบนี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ครับ ผวา อันนี้ก็ย้าน ย้านหยังครับ เกิดดินยุบโตขนาดใหญ่ ดินสูงครับ ดินเป็นลักษณะคล้ายๆ โพนเป็นเนินสูง ปรากฏว่ายุบโตขนาดใหญ่ กินเนื้อที่เกือบไร่ ป๊าดโธ่ ดินยุบลงไป สวบลงไป เกือบไร่ครับ แยกเป็นบริเวณกว้าง 4 ไร่ เตือนระมัดระวังอันตราย ดินเป็นหยังคือจั่งยุบลงไปแบบนั้นบาดนี้ พื้นดินเป็นหยังคือยุบลงไปแบบนั้นครับ ว่าเป็นตาย้านแท้เนาะ โอ้โหครับ อยู่ทางใดครับ จังหวัดกระบี่ ในเขตอำเภอเขาพนม จังหวัดกระบี่ นี่เป็นข่าวครับ เอามาเว้าสู่กันฟังจักหน่อย อำเภอเขาพนม อำเภอเขาพนม บ่แม่นจังหวัดกระบี่บ่พุ้นบ่ ท่านอดีตนายอำเภอศรีเชียงใหม่เฮาไปอยู่บ่เนาะ หรือว่าจั่งใด อดีตนายอำเภอศรีเชียงใหม่ครับ เพิ่นไปอยู่ทางอำเภอเขาพนม จังหวัดกระบี่บ่ นี่ถ้าจำบ่ผิดครับ ประมาณนั้น เอา เป็นข่าวเอามาเว้าสู่ฟัง ดินยุบลงไปเกือบไร่ ว่าซั่นว่า ป๊าดโธ่ ว่าเป็นตาย้านแท้เนาะ เอา เป็นข่าวครับ บ้านเฮาเจ้าข้อยก็ต้อง ระมัดระวัง อย่าชะล่าใจ อย่าประมาทก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ถึงคราวเคราะห์คราวซวยครับ พายุฤดูร้อนถล่ม พายุฤดูร้อนถล่มโคกสำโรง ต้นไม้ใหญ่ทับร้านก๋วยเตี๋ยว ร้านขายเฝอ แปแอดแลดครับ หม้อก๋วยเตี๋ยวแปแอดแลด แต่ว่ากะปิกับบักนาวยังคือเก่า บ่แป นั่น ต้นไม้ใหญ่โค่นทับร้านก๋วยเตี๋ยว ร้านขายเฝอ หม้อเฝอแปแอดแลด แต่ว่ากะปิกับบักนาวยังคือเก่า บ่แป เตรียมขายต่อพ่อค้า พ่อค้าครับ เจ้าของร้านขายเฝอตายคาที่ เห็นบ่ครับ ความตายแขวนคอทุกบัดย่าง นี่ละ ให้ระมัดระวังครับ ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 ขนาดขายก๋วยเตี๋ยวขายเฝออยู่ร้านแท้ๆ พายุมายังขายเสย ต้นไม้ใหญ่บ่เคยล้มก็ล้ม ล้มบ่ล้ม ล้มทับหยัง ทับร้านขายก๋วยเตี๋ยว เจ้าของก๋วยเตี๋ยวกำลังลวกเส้นก๋วยเตี๋ยวอยู่ตายคาที่ครับ คนถ่ากินก๋วยเตี๋ยวแตกตื่นแล่นหนีกันจ้าละวัน นั่น เหตุการณ์นี้เกิดทางโคกสำโรงครับ จังหวัดลพบุรี นี่ละเอิ้นว่าความตาย จักสิตายยามใดบ่ฮู้จัก ขายก๋วยเตี๋ยวอยู่ก็ตายครับ ลูกค้าจนบ่ได้กิน ย้านแตกตื่น แล่นหนี เป็นร้านขายก๋วยเตี๋ยวขายเฝอไก่ตุ๋นมาละ ตายคาที่เรียบร้อย ย้อนต้นคูนขนาดใหญ่ ต้นคูนนี่ครับ ต้นหมากคูนขนาดใหญ่ล้มทับ เรียบร้อย เป็นข่าว เป็นข่าว เป็นอุทาหรณ์สอนใจ พ่อตู้แม่ใหญ่สมัยโบร่ำโบราณเพิ่นบอกว่า อย่าปลูกเฮือนใกล้ต้นไม้ใหญ่เด้อ อย่าปลูกต้นไม้ใหญ่ไว้ใกล้เฮือนใกล้บ้านใกล้ซาน มันสิล้มทับบ้าน นี่แม่นอีหลีเด้ ผู้เฒ่า พ่อตู้แม่ตาเพิ่นว่า แม่นหรือบ่แม่น ผู้ใหญ่ม่วนบ้านฝาง หรือว่าจั่งใด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อ้าว คนบ่มีงานเฮ็ด คนบ่มีงานเฮ็ด ผู้ใดว่างงานสมัครด่วนครับ ผู้ใดว่างงานเข่าเบาๆ สมัครด่วน กรมพัฒนาฝีมือแรงงาน เปิดอบรมงานโลจิสติกส์ฟรีครับ ภาคทฤษฎีปฏิบัติ แถมมีตำแหน่งรองรับ รายได้ดี 40,000 บาทต่อเดือน ปาดโธ่ จากอธิบดีกรมพัฒนาฝีมือแรงงานกระทรวงแรงงานครับ บอกว่านโยบายของรัฐมนตรีว่าการกระทรวงแรงงานต้องการให้แรงงานมีความรู้ มีคุณภาพ มีฝีมือ และก็มีความปลอดภัยในการเฮ็ดงานครับ เป็นข่าว นี่ติดตามในเว็บไซต์ของกระทรวงแรงงานครับ กรมพัฒนาฝีมือแรงงาน พี่น้องลองเข้าไปเบิ่ง เพิ่นว่าจั่งใด เปิดอบรมงานโลจิสติกส์ฟรี ภาคทฤษฎีปฏิบัติพร้อม ว่าซั่นว่า เป็นข่าวครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกวินาที ล้มหายตายจากพี่น้องเอ้ย ปานพาแม่เฒ่าไปตาย ปานพาเมียไปตาย ปานพาเจ้าของไปตาย สลดสามศพ สลดหดหู่ครับ ตายสาม ลูกเขย ลูกเขยพาแม่เฒ่า พาเมียครับ พาลูกน้อยๆ 8 เดือน เดินทางครับ ล้อหมุน แล่นขับรถกระบะลูกเขยอะ แม่เฒ่าก็ไปนำ เมียก็ไปนำ ลูก 8 เดือน เมียอุ้มลูก ผัวเจ้าของเป็นคนขับ แล่นไปตำท้ายรถ 10 ล้อ แล่นไปตำท้าย 10 ล้อ เมียตาย แม่เฒ่าตาย ลูก 8 เดือนสาหัส เจ้าของ โอ้ บ่อยากพ้อ มับคือกันครับ ลูก 8 เดือนสาหัส ตายสาม เมียตาย แม่เฒ่าตาย เจ้าของตาย คนขับ ลูก 8 เดือนสาหัส คิดเบิ่งเอา รถหมุนเอาเหยาะ ชั่งกิโลขาย ผู้ใหญ่ใสบ่รับเคาะสีใหม่ ย้อนหมุนโพด ชั่งกิโลขายเขาเสี่ยงกงซะแบบเนี้ย ป๊าดโธ่พี่น้องเอ้ย มาหมุนคักหมุนแน่แท้เนาะ โพดเหลือครับ เหตุการณ์นี้เกิดทางเขตอำเภอเขาย้อย จังหวัดเพชรบุรีครับ มื้อวานนี้ช่วงบ่ายโมงครึ่ง เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟัง ขับรถขับราอย่าว่าเจ้าของเก่ง ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 ไปเฮ็ดอุบัติเหตุ ประกันภัยส่วน ประกันอุบัติเหตุส่วนบุคคลไว้จักหน่อย อย่ามองข้ามความปลอดภัยครับ เหตุการณ์นั้นก็มาทางเหตุการณ์นี้ อุบัติเหตุคือกัน อันนี้ก็ได้ รถบรรทุกหกล้อ รถบรรทุกหกล้อครับ แล่นตำท้ายรถพ่วง รถพ่วงเฮ็ดหยัง จอดอยู่ข้างทางครับ รถพ่วง เจ้าของรถพ่วงจอดกินข้าวอยู่ข้างทาง รถบรรทุกหกล้อแล่นโป่งเลงโป่งเลงมา บ่เบิ่งรถพ่วงจอด รถพ่วงก็จอดกินข้าวอยู่ข้างทางครับ ปรากฏว่าตายสอง บาดเจ็บสอง คาดคนขับรถบรรทุกหกล้อหลับในคักๆ รถพ่วงจอดอยู่ข้างทางก็ยังแล่นมาตำเนาะ ตายสองบาดเจ็บสอง คนขับบรรทุกหกล้อ จั่งใดก็หลับในเพิ่นว่า คนขับหลับใน ปานเพลงเพิ่นพรมแดนครับ นี่เห็นบ่ ความตายแขนคอทุกบัดยาง อย่ามองข้ามความปลอดภัย รถกะม่วนเนาะ ทางเมืองชัยนาท ส่ำนี้กับผู้ใหญ่ใสก็บ่รับเคราะห์ดอก ไปซื้อใหม่โลด ม่วนคักม่วนแน่ แล่นตำอย่างจังครับ ท้ายรถ 18 ล้อ รถพ่วงเนาะ ป๊าดโธ่ มาโพดมาเหลือแท้พี่น้องเอ้ย ซึ่งรถหกล้อ เป็นรถหกล้อวงดนตรีดังทางจังหวัดสุพรรณบุรีครับ คนขับหลับในย้อนเล่นดนตรีดึก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็บ่ฮู้จักฮอดพ่อฮอดแม่ ย้อนยาบ้าพาไป ลูกคลั่งยาบ้า เมายาบ้า ขอเงินพ่อซื้อยาบ้าบ่ได้ จับมีดไล่ฟันพ่อ เจอพ่อยิงสวนตายคาบ้านเรียบร้อยครับ เหตุการณ์แบบนี้เกิดเป็นประจำ เกิดหลายกรณี เกิดหลายคู่ บ้านแตกสะแหลกขาด แม่ก็แล่นหนีไปทางใหม่ พ่อก็ตาย ลูกก็ติดยาบ้า ย้อนยาบ้าเป็นเหตุ เห็นบ่ครับ เป็นจั่งซั้นเด้ อย่ามองข้ามความปลอดภัยก็แล้วกัน อย่าว่าเจ้าของเก่ง อย่าว่าเจ้าของได้ ผลท้ายฆ่าเจ้าของครับ ยาบ้าฆ่าเจ้าของเอง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง เมื่อกี้ลูกชายคลั่งยาบ้า อันนี้ผัวคลั่งยาบ้าครับ ผัวคลั่งยาบ้า ขายยาบ้า เมียก็ขาย ผัวก็ขาย บัดนี้ผัวกินไปพร้อม คลั่งยาบ้า ผิดกับเมีย ทะเลาะกับเมียครับ สาดกระสุนใส่เมียปางตาย ลากเมียขึ้นรถ อุ้มขึ้นรถ ขับหนีข้ามจังหวัด เมียก็บาดเจ็บคางโอยๆ อยู่หั่นละ เจ้าบ่ต้องไห้ เจ้าบ่ต้องคาง ว่าซั่นว่า ข้อยจะพาหนีตำรวจ ตำรวจสิมาจับข้อย ว้าย เมียก็บาดเจ็บสาหัส บ่พาเมียไปโรงพยาบาลจักหน่อย ขับรถหนีข้ามจังหวัดไปจังหวัดอื่น ไปโรงพยาบาล มาบ้านเจ้าของ อำเภอเจ้าของบ่ได้ คนฮู้จักเพิ่นว่า ว้าย ผัวคลั่ง ย้อนยาบ้าพาไปครับ เหตุการณ์นี้เกิดอยู่ไส ทางจังหวัดชลบุรี มื้อวานนี้ ช่วงประมาณ 3 ทุ่ม เห็นบ่ครับ นี่คือฤทธิ์ยาบ้าพาเฮ็ด ฤทธิ์ยาบ้าพาไป ห้ามเอาเป็นตัวอย่าง ผู้ใดกำลังติด ผู้ใดกำลังคิด ผู้ใดกำลังเฮ็ด ย้านอุบัติเหตุเพศภัย บ้านแตกสะแหลกขาด ปวดหัวครับ บ้านแตกสะแหลกขาด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็หลานชาย 15 ปี หลานชาย 15 ปี จักพลาดท่าใดครับ จักพลาดอีหยัง คาเบิ่งโทรศัพท์ มือคาเบิ่งโทรศัพท์ มือซ้าย มือขวาเอาเนื้อลงเครื่องบดเนื้อ มือซ้ายเพิ่นเบิ่งเฟซเบิ่งไลน์ไปพร้อม บาดเนี่ยพลาดหลงสาว 15 ปีครับ เครื่องบดเนื้อ หย่อนเนื้อลงบดเนื้อ มือเพิ่นเบิ่งโทรศัพท์ไปพร้อม เล่นโทรศัพท์ไปนำ บาดนี้ย้อนความประมาท เครื่องบดเนื้อดูดมือเจ้าของไปพร้อม ดูดเนื้อไปพร้อม ดูดมือไปพร้อม ขยี้ นิ้วแหลก เละตุ้มเปะ เจ้าหน้าที่ฮ้องโอยโอยเร่งซอยเหลือ จั่งซั้นล่ะ เบิ่งจั่งเฮ็ดเวียกไปพร้อม เบิ่งโทรศัพท์ไปนำ เป็นจั่งใดล่ะบักหล่า ว่าซั่นว่า 15 ปีทั้งไห้ทั้งฮ้อง มือผมแหลกแล้ว มือผมแหลกแล้ว บ่แม่นแต่ซี้นแหลก นิ้วมือผมก็แหลก หามส่งโรงพยาบาล ย้อนประมาท เล่นโทรศัพท์ไปพร้อม เฮ็ดเวียกไปนำครับ เฮ็ดเป็นเวียกกับเครื่องบดเนื้อ บาดนี้ ว้าย เรียบร้อยแล้วครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง อย่าประมาทชีวิตและทรัพย์สินเด้อ ในการเฮ็ดเวียกเฮ็ดการเฮ็ดงานครับ อย่ามองข้ามความปลอดภัยก็แล้วกัน เหตุการณ์นี้เกิดทางอำเภอเมือง จังหวัดภูเก็ต เกาะใหญ่ที่สุดของประเทศไทย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ย้อนความประมาทคือกัน พ่อตู้ 70 ปี ลูกหลานบอกเจ้าอย่าไปล้าง พ่อตู้เจ้าขยันแท้ 70 ปี 80 ปีแล้ว อย่าว่าเจ้าของเก่ง 70 ปี 80 ปี อย่าว่าเจ้าของเก่งครับ ล้างรถอีแตน หลานสิล้างให้ก็บ่ให้ล้าง สูเฮ็ดบ่สะอาด สูนี่ล้างรถบ่สะอาด ว่าซั่นว่า มานี่ มานี่ พ่อสิล้างเอง โอ้ย เจ้าอย่าเฮ็ดเถาะอีพ่อ เจ้าอายุหลายแล้ว 70 ปีแล้วนะ ว่าซั่น โอ้ย ภาษาสู สิมาสู้เฮาบ่ ปั่นจักรยานพุ้น ฮอด ถ้าบ่ฮอดสังคมพุ้นก็ได้ เพิ่นยังว่าอยู่เด้ ว่าเจ้าของเก่งครับ ล้างรถอีแตน พี่น้องเข้าใจคำว่ารถอีแตนบ่ครับ รถอีแตนเครื่องคูโบต้า ยกกระบะขึ้น ยกหม่องไอ้ เอิ้นว่าดัม ยกขึ้นจักหน่อย ยกดัมขึ้นจักหน่อย พอได้ล้างช่วงล่าง ยกดัมขึ้นค้ำไว้ ประมาณจักเมตรหนึ่ง ค้ำไว้ก็ล้าง ล้าง ล้างถู แล้วก็ลอดเข้าไปหม่องดัมมันละ ลอดเข้าไปถู จั่งซั้นจั่งซี้ ล้างอยู่หั่นแหล้ว ปรากฏว่านี่แหละครับ ลูกหลานบอกบ่ฟังอะ ย้อนความประมาทว่าเจ้าของเก่ง พลาดครับ พ่อตู้ 70 ปีลาวพลาด ล้างรถอีแตนพลาด ถืกดัม ลาวเอาไม้ค้ำไว้ ไม้พาหัก ย้อนความมักง่าย ดัมบรรทุก เฮิ่มลงมาบาดเดียว หนีบพ่อตู้ 70 ปี หนีบใส่กับช่วงล่าง เอิ้นว่า ด้านล่าง เอิ้นว่าโครงสร้างบ่ ผู้ใหญ่ใส่ คานเหล็ก คานเหล็ก หม่องดัมยกขึ้น แล้วบัดนี้ดัมมันพาด ตกลงมา บีบแปแอดแลด ถืกพ่อตู้ 70 ปี อัดใส่กับช่วงล่างของรถอีแตนครับ เรียบร้อย ตายคอลอ บ่ได้ฮ้องพ่อแอะ พ่อตู้เฮา 70 ปี นั่น เห็นบ่ นี่แหละครับคือความประมาท เพราะฉะนั้นความตายแขนคอทุกบัดยาง อย่ามองข้ามความปลอดภัย เฮ็ดประกันภัยไว้นี่เด้อ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 เหตุการณ์นี้เกิดอยู่ไส ลูกหลานบอกบ่ฟังครับ อยู่ทางพู้น อำเภอหนองบุญมาก อำเภอหนองบุญมาก ทางโคราชครับ ทางโคราช เป็นข่าว เป็นข่าว ล้มหายตายจาก 70 ปี ตายย้อนรถอีแตน นี่ ดัมบรรทุก หนีบล่าง ตายคอลอ เห็นบ่ครับ นี่คือความประมาท อย่ามองข้ามความปลอดภัยก็แล้วกัน ด้วยความเป็นห่วงกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ราชการถามราชการ ค้างหนี้กันครับ หนี้ ค้างหนี้กัน บ่จ่ายกัน ราชการก็เลยถามราชการ ราชการหยังครับ กระทรวงสาธารณสุข สาธารณสุขประกาศทวงหนี้ ถามยามใดก็บ่ได้ ถามยามใดก็บ่ได้ ประกาศผ่านสื่อเลยครับบาดนี้ สาธารณสุขประกาศทวงหนี้ อบจ. จังหวัดกาญจนบุรี องค์การบริหารส่วนจังหวัด จังหวัดกาญ ค้างค่าจ่ายค่ารักษาอยู่บ่น้อยบ่หลาย อบจ. จังหวัดกาญครับ ค้างจ่ายค่ารักษาพยาบาลอยู่ 152 ล้าน เฮ็ดให้สามโรงพยาบาลแม่ข่าย เงินบำรุงติดลบ สธ. สาธารณสุขประกาศทวงหนี้ อบจ. จังหวัดกาญ ว่าราชการทวงราชการ ราชการทวงราชการนำกันครับ ทวงยากหลายก็เลยเอาจั่งซี้ซะ ว่าซั่นว่า ผ่านสื่อซะ ทวงผ่านสื่อ ค้างบ่น้อยบ่หลาย 152 ล้านครับ อบจ. จังหวัดกาญจนบุรี ค้างหนี้โรงพยาบาลสาธารณสุขจังหวัด ก็เลยทวงหนี้ 152 ล้าน เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่คือการรถไฟฟ้า พี่น้องใช้รถไฟฟ้า ชาร์จไฟ ไฟฟ้าบ่ได้ใช้น้ำมันครับ ชาร์จไฟถิ่มไว้ ปรากฏว่าไฟไหม้เพิบ ตอนตี 5 ไหม้วอดเบิดคัน ไหม้วอดเบิดคันครับ เข็มไมล์รถเพิ่งได้ 10,000 กิโลนะ ได้หมื่นหลัก 10,000 กิโลครับ ซื้อมาได้ 10,000 กิโลเท่านั้น ปรากฏว่าชาร์จไฟถิ่มไว้ ไฟไหม้รถเรียบร้อยครับ รถ 10,000 กิโล รถไฟฟ้า เรียบร้อย พี่น้องก็ลองพิจารณาเบิ่งก็แล้วกัน นี่คือรถไฟฟ้าเด้อ ชาร์จไฟไว้อันตรายครับ อย่ามองข้ามความปลอดภัยก็แล้วกัน เมื่อกี้เว้าเรื่องโรงพยาบาลทวงหนี้ โรงพยาบาลทวงหนี้กับ อบจ. บาดนี้ รพ.สต. ครับ รพ.สต. คนไข้จนอึ้ง เอา บ้านเฮากับได้พอปานนี้บ่ บ้านเฮาโรงพยาบาลบ้านเฮาว่าซั่นว่า โรงพยาบาล รพ.สต. ครับ รพ.สต. ย่อมาจากอิหยัง ต้องถาม อบต. สกล ลาวฮู้จักดี ครูเรืองป้อมหาญก็ฮู้จัก รพ.สต. ย่อมาจากคำว่าตัวเต็มว่ายังไง ต้องถาม อบต. สกล ตอบบ่ได้ให้มาถามผู้ใหญ่วิชัยครับ คนไข้จนนั่งหัวขวน คนไข้ เบิ่งแล้วจนหัวขวนครับ แม่นหยังล่ะว่าซั่นว่า โอ้ย ฮู้ฮอดไสขายหน้าไปฮอดหั่น เหตุการณ์นี้อยู่ทาง รพ.สต. อาจจะมีหม่องเดียวนี่นะครับ รพ.สต. ตะนาวศรี อำเภอสวนผึ้ง จังหวัดราชบุรี แม่นหยังล่ะ ว้าย ผมบ่หัวจั่งใด ผมบ่ถ่ายภาพจั่งใด ผมก็ถ่ายลงเฟซลงไลน์แล้วเนาะ ว่าซั่นว่า มันเป็นตาอยากหัวนะ ว่าซั่น ฮู้ฮอดไสอายไปฮอดหั่นครับ ฮู้ฮอดไสอายไปฮอดหั่น แม่นหยัง ผมไปเฮ็ดแข้วครับ ผมไปเฮ็ดแข้ว ไปทำฟันอยู่โรงพยาบาล รพ.สต. หมอนะครับ หมออยู่ รพ.สต. มาเฮ็ดแข้วให้ผม มาเฮ็ดฟันให้ผม ใช้ไฟให้ผมอ้าปากขึ้น ใช้ไฟส่อง เป็นหยังคือใช้ไฟส่องแบบนี้ ว่าซั่นว่า โอ้ย บ่มีงบนะ ว่าซั่นว่า ของบไป 3 ปีแล้ว ยังบ่ได้จักเทื่อ ต้องดัดแปลงเอง ใช้เอง เพื่อคนไข้จะได้บ่ท่าโดน จะได้บ่ท่าโดน ก็เลยดัดแปลงใช้เอง ดัดแปลงเจ้าก็ โอ้ เก่งเนาะ สะอัด เห็นแล้วก็เป็นอยากหัวครับ พี่น้องเข้าใจเขาว่าไฟโคมบ่ครับ ไฟโคมติดหน้าผากหั้นนะ ไฟแบตเตอรี่ไปหาไต้กบหั้นนะ ไฟไต้กบ เอามาติดไว้หม่องก้านไฟ หม่องเตียงนอนของคนเฮ็ดฟันครับ อ้าปากขึ้น เอาไฟไต้กบส่องปาก หมอใช้ไฟส่องกบมาส่องเตียงแทนเครื่องไฟฟ้าที่ทันสมัยครับ ขอจั่งใดก็บ่ได้ ขอจั่งใดก็บ่ได้ ของบ 3 ปีบ่ได้ ผมนี่ละ ผมก็เลยแก้ปัญหาในฐานะเป็นหมอ รพ.สต. ใช้ไฟส่องกบมาส่องแทนครับ จั่งซี้ก็มีคือกัน ว้าย เป็นข่าว เป็นข่าวครับ นี่ถือว่าฟ้องด้วยภาพ ฟ้องด้วยข่าว วอนหน่วยงานใด ถ้าผู้ใดซอยได้ก็ซอยแหน่ ว่าซั่นว่า อยู่ทาง รพ.สต. ตะนาวศรี อำเภอสวนผึ้ง จังหวัดราชบุรี หมอฟัน เตียงหมอฟัน นอนเฮ็ดฟัน ใช้ไฟส่องกบส่องในการทำฟันครับ จั่งซี้ก็มีคือกัน ประเทศไทยวันนี้ครับ เอามาเว้าสู่กันฟังจักหน่อย โอ้ หลายอย่างหลายแนว การแก้ปัญหาเฉพาะหน้า เอา บ่ว่ากัน ตบมือส่วนๆ ให้คุณหมอจักหน่อย กะซั้นเฮ็ดบ่ได้ ถอนฟันบ่ได้ ถอนแข้วบ่ได้ รักษาแข้วให้พี่น้องบ่ได้ ก็เลยใช้ไฟส่องกบ บ่แม่นใช้ไฟส่องแข้วเด้ ส่องกบครับ เป็นข่าว เป็นข่าว ว่าจั่งใด ท่าน รพ.สต. แต่ละหม่องแต่ละบ่อนทางบ้านเฮา หรือว่าคักกว่านี้ก็แจ้งกันเข้ามาจักหน่อย ด้วยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกตื่นกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก สายด่วน คปภ. 1186 ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ราคาทองคำมื้อวาน วันหยุด มื้อวานวันเสาร์บ่ขึ้นบ่ลงครับ บ่ขึ้นบ่ลง ยังส่ำเก่า 53,250 บาท ทองอยู่ในคอมีตู้ 51,407 บาท 56 สตางค์ ราคายางพารา ราคาหมากปาล์ม บ่มีรายงานกันเข้ามา เพราะว่าเป็นมื้อวันหยุด พยากรณ์อากาศภาคอีสานบ้านเฮา วันอาทิตย์มื้อนี้ครับ อากาศร้อน ไปไสมาไสอย่าขาดน้ำ แล้วก็มีอากาศร้อนจัดบางพื้นที่ โดยมีฝนฟ้าคะนองร้อยละ 20 ของพื้นที่ ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีลมกรรโชกแฮงบางหม่อง ส่วนมากบริเวณจังหวัดเลย หนองคายบ้านเฮา บึงกาฬ หนองบัวลำภู ชัยภูมิ ขอนแก่น โคราช นี่คือภาคอีสานบ้านเฮาครับ เดินทางไปไสมาไสอากาศร้อน อย่าลืมน้ำใส่รถไปพร้อม เตรียมน้ำไปนำ แต่ว่าของดีมีน้อย ว่าจั่งใด ของดีมีน้อย เช้ามื้อนี้ครับ ว่าจั่งใด ไปฟังพร้อมกัน สมุนไพรใกล้โต สมุนไพรใกล้บ้าน อย่าลืมคำว่าขิงครับ ขิง ขิง ต้นขิงครับ ขิง มีสรรพคุณแก้ไอและก็ขับเสมหะ มีการทดลองเพราะว่าขิงแก่ต้มน้ำเดือดนาน 30 นาที เฮ็ดให้เม็ดเลือดขาวชนิดแมคโครฟาจสามารถจับกินไวรัสไข้หวัดใหญ่ได้ดีขึ้น โอ้เด้ ขิงอะ ขิงครับ ขิง ขอไข่สระอิ งองู อ่านคำว่าขิง ผู้ใดมีขิง เอามาใส่น้ำต้มกิน แก้ไข้หวัดใหญ่ ประมาณนั้น เว้าสู่กันฟังครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกตื่นมื้อนี้วันอาทิตย์ ฟังสบายๆ ไปพร้อมอีกต่างหาก อย่าลืมฟังธรรมะจากพระเดชพระคุณหลวงปู่เหรียญ วรลาโภ ตั้งแต่ 8 โมงเช้าฮอด 9 โมงทุกวันอาทิตย์ ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ